Hi friends, this is Kalyan. So heroes aithe manam so Google Forms lo so quizzes ela cheyalo manam nechukundam. So nenu already Google Forms yokka complete tutorial ante nenu upload cheyadam jarigindi. So aa video ante meeku cards lante untundi. So first adi chudandi. So adi chusina vallaki idu ardham avutundi. So deeni kosam meeru first Google Forms ni open cheyandi. So nenu akkada sample quiz ante chupistha. So daan dwara meeru easy ga ardham chesukochu. सो ओपन चेसा स्टार्ट न्यू फाइल दर सो ब्लैंक फाइल ओपन चेयंडी. सो ओपन चेयगाने न्यू फॉर्म अने क्रिएट अयिंदी. सो इपड़े चेस्तारंटे सो टाइटल अंटेवंडी दीनिकी. सो नेनु इक्कड क्विज काबट्टी सो क्विज अनिस्ता. सो किंद डिस्क्रिप्शन का इक्कड नेनु वेलकम पेज अंटे इव्वबोतुन्नानु. सो वेलकम अंटे इव्वडं जरिगिंदी. सो ना पैटर्न एला उंटुंदंटे सो क्विज पैटर्न. सो फस्ट एंटर अवगाने सो वाल नेम अंड रिजिस्टर नंबर इव्वाल्सि उंटुंदि स्टूडेंट्स. तर्वात सो वाल्लकि इष्टमैन सब्जेक्ट अंटे सेलेक्ट चेसुकोवाल्सि उंटुंदि. सो आ पर्टिक्युलर सब्जेक्ट कंटे वेल्लि सो आ बिट्स नंटे आंसर चेसि सब्मिट चेयाल्सि उंटुंदि. सो ई विधंगा नेनु पैटर्न अंटे डिसाइड चेयडं जरिगिंदि. सो आ पैटर्न लैंटि मीकु एक्स्प्लेन चेयबोतुन्नानु. सो फस्ट आफ् आल् चूसिनट्लयिते मनं किंद क्वेश्चन उंदि कदा. सो इक्कड क्लिक चेद्दां. सो इक्कड नाकु नेम अंटे अडगवाल्सि उंटुंदि. सो नेम अंटे नेनु एंटर चेस्ता. सो नेम अनि क्वेश्चन अडुगुतुंदी. सो अक्कड नाकु इदि मल्टिपल चॉइस लो आंसर उंडदु काबट्टी सो इक्कड शॉर्ट आंसर अनि पेट्टानु. सो इक्कड मीकु शॉर्ट आंसर लो सो वाळ्ळैते मीकु आंसर इव्वाल्सि उंटुंदी. सो मनकंटे खच्चितंगा वाळ्ळ नेम कावालि काबट्टी इक्कड रिक्वायर्ड मीद क्लिक चेयडं जरिगिंदि. सो नेक्स्ट अयिते नेक्स्ट क्वेश्चन लो नाकु रिजिस्टर नंबर अंटे कावालि. सो रिजिस्टर नंबर अनि నేను అడగటం జరుగుతుంది ఇక్కడ. సో అడిగినాక సో కింద అంటే చూడండి రెస్పాన్స్ ఏ విధంగా కావాలి. సో ఇది నంబర్ అయితే సో జనరల్ గా రిజిస్టర్ నంబర్ కి వచ్చేసరికి కామన్ సీరియల్ నంబర్స్ అంటే ఫస్ట్ స్టార్టింగ్ నంబర్ సో 18 సిరీస్ 90 సిరీస్. సో అప్పుడే అంటే సో ఇక్కడ అంటే మీరు ఆ సిరీస్ ఎంటర్ చేసినట్లయితే సో లాస్ట్ చేంజింగ్ లెటర్స్ మాత్రమే వాళ్ళు ఎంటర్ చేయాల్సి ఉంటుంది. సో ఆ విధంగా కూడా మీరు సెట్ చేసుకోవచ్చు. కానీ ఇక్కడ నేను డిఫరెంట్ సిరీస్ అంటే యాక్సెప్ట్ చేయాలనుకుంటున్నా. सो దాని వల్ల సో ఇక్కడ రిమూవ్ చేయాలనుకుంటున్నా. సో ఇక్కడ రిమూవ్ చేస్తే సో ఇదంటే రిమూవ్ అవుతుంది. సో అదర్వైస్ మీరు ఇక్కడ క్లిక్ చేసైతే సో వాటి లెంగ్త్ అంటే మీరు పెట్టుకొని సో మీరు కస్టమైజ్ అంటే చేసుకోవచ్చు. సో ఏ సీరియల్ నంబర్ నుంచి ఏ సీరియల్ నంబర్ వరకు ఎంటర్ అవ్వచ్చు. సో ఆ రిస్ట్రిక్షన్ అంటే మీరు పెట్టొచ్చు. సో ఇదంటే నేను ప్రస్తుతానికి చూపించట్లేదు. సో నెక్స్ట్ వీడియోలో కుదిరితే చూపిస్తా. సో ఇక్కడ రిమూవ్ చేస్తున్నాను. సో నెక్స్ట్ అయితే రిక్వైర్మెంట్ క్లిక్ చేస్తాను. సో నెక్స్ట్ నేను సెషన్ డివైడ్ చేస్తా. ఫర్ దట్ నెక్స్ట్ సెక్షన్ లో సో వాళ్ళ సబ్జెక్ట్ అంటే వాళ్ళ సెలెక్ట్ చేసుకోవాల్సి ఉంటుంది. సెషన్ అయితే క్రియేట్ చేసా. సో సెషన్ క్రియేట్ చేసా. సో ఈ సెషన్ లో సో వాళ్ళైతే వాళ్ళ చాయిస్ అంటే చూస్ చేసుకోవాల్సి ఉంటుంది. సో ఏ సబ్జెక్ట్ అంటే వాళ్ళు చూస్ చేసుకోవాలనుకుంటున్నారు. సో ఫర్ దట్ చాయిస్ అని నేనైతే టైటిల్ ఇస్తున్నాను. సో ఇచ్చిన తర్వాత సో నేను క్వశ్చన్ అంటే క్రియేట్ చేయబోతున్నాను ఇక్కడ. సో ఇక్కడ చూసినట్లయితే చూస్ యువర్ చాయిస్ అంటే నేను పెట్టాను. ఇప్పుడు ఏమంటే సో కింద నేను నా డిఫరెంట్ సెక్షన్స్ అంటే పెడతా. సో ఫస్ట్ సెక్షన్ వచ్చేసి జీకే సెక్షన్ అంటే పెడతా. నేను సెకండ్ ఆప్షన్ గా సో మ్యాథమెటిక్స్ 1 అయితే నేను చూస్ చేసుకోవడం జరిగింది. సో ద మ్యాథ్ ఏ అంటే క్రియేట్ చేసా. సో థర్డ్ సబ్జెక్ట్ గా సో మ్యాథ్ पीन अंटे सेलेक्ट चेसुकोवडं जरिगिंदी. सो अलागे फोर्थ सब्जेक्ट गा फिजिक्स अंटे सेलेक्ट चेसुकोवडं जरिगिंदी. सो सो ई विधंगा अयिते नेनु नालुगु सब्जेक्टुलु अंटे क्रियेट चेयडं जरिगिंदी. सो इक्कड सो स्टूडेंट तनकु नच्चिन सब्जेक्ट लो कंटे एंटर अवच्चु. सो ई विधंगा सो नेनु लिंक्ड स्क्रिप्ट अनेदि सो एला गो टू सेक्शन बेस्ड ऑन आंसर. सो लिंक्ड स्क्रिप्ट अंटाम साधारणंगा. सो दी सो इधा यूज चेलो नीन आलरेडी प्रीवियस वीडियो चूपिंचा. सो आ मेथड नंटे यूज चेसी नीन क्विज प्रोग्राम नंटे क्रिएट चेयालनुकुंटुन्नानु. सो नेक्स्ट मरोसारी सो इक्कडैते मनकि ऑप्शन सेलेक्ट चेसुकोवाल्सिन नीड अंटे उंटुंदी. सो दानि कोसम रिक्वायर्ड ऑप्शन अंटे मल्ली एनेबल चेसा. सो नेक्स्ट मल्लो सेक्शन अंटे डिवाइड चेसा. सो इक्कड फस्ट जीके कदा. सो जीके सो वन मार्क क्वेश्चन अटे कंटेम जरूर. सो नेक्स्ट क्वेश्चन अटे क्रिएट. सो इंडियन प्राइम मिनिस्टर अटे क्वेश्चन अड़क जरिए. सो
ఇక్కడ నేను డిఫరెంట్ ఆప్షన్స్ అయితే మళ్ళీ చూస్ చేసుకోవచ్చు, కానీ ఇక్కడ నేను ఆప్షన్స్ బదులు సో ఫొటోస్ అంటే పెట్టాలనుకుంటున్నాను. ఫొటోస్ ద్వారా సో వాళ్ళంటే సెలెక్ట్ చేయాల్సి ఉంటుంది. సో ఈ ఆప్షన్ అంటే నేను ట్యుటోరియల్లో సో కంప్లీట్గా ఎక్స్ప్లెయిన్ చేయలేదు కాబట్టి సో అది ఇక్కడంటే ఎక్స్ప్లెయిన్ చేస్తా. గూగుల్కి వెళ్దాం. సో ఇక్కడ ఇండియన్ ప్రైమ్ మినిస్టర్స్ యొక్క ఫొటోస్ అంటే నేను సెర్చ్ చేస్తా. ఇక్కడ ఇండియన్ ప్రైమ్ మినిస్టర్స్ యొక్క ఫొటోస్ అంటే లభిస్తున్నాయి. సో ఫొటోస్ అంటే నేను సెలెక్ట్ చేయాలనుకుంటున్నాను. సో ఫస్ట్ ఆప్షన్ గా నేను ఈ ఫోటోని అంటే సెలెక్ట్ చేస్తా. సో ఆ ఫోటో అంటే ఇన్సెర్ట్ అవటం జరిగింది. సో నెక్స్ట్ ఇంకో ఆప్షన్ అంటే నేను క్రియేట్ చేయాలనుకుంటున్నాను. సో ఇక్కడ నేను ప్రైమ్ మినిస్టర్స్ అంటే పెట్టాను. సో అదర్ ఆప్షన్ లో సో వాళ్ళంటే అదర్ అనుకుంటే వాళ్ళు టైప్ చేయాల్సి ఉంటుంది. సో ఈ క్వశ్చన్ నేను ఇంపార్టెంట్ అనుకుంటున్నాను. సో రిక్వైర్డ్ లిస్ట్ లో పెట్టాను, ప్రతి ఒక్కరు ఖచ్చితంగా దీన్ని ఆన్సర్ చేయాల్సిందే. సో నెక్స్ట్ చూసినట్లయితే సో ఇక్కడ మనకి సో మార్కింగ్ అంటే ఇవ్వాల్సి ఉంటుంది. సో దీని రైట్ ఆన్సర్ అంటే మనం మార్క్ ఇవ్వాల్సి ఉంటుంది. సో ఇక్కడ క్వశ్చన్ లో కూడా సమ్ లూప్ అంటే ఉంది. ఇండియన్ ప్రైమ్ వీళ్ళందరూ ఇండియన్ ప్రైమ్ మినిస్టర్సే. సో మనం డ్యూరేషన్ అంటే ఎంటర్ చేద్దాం ఇక్కడ. సో ఈ విధంగానే క్వశ్చన్ అడిగా. సో ఇక్కడ మీరు చూసినట్లయితే ఇక్కడ మనకి సో మార్క్స్ అంటే ఇవ్వాల్సి ఉంటుంది. సో దీంట్లో రైట్ ఆన్సర్ ఏంటో మనకు తెలియదు. సో రైట్ ఆన్సర్ ఏంటి సో అదంటే చూపించాల్సి ఉంటుంది. సో ఇది మన క్విజ్ సెక్షన్, నేను ప్రీవియస్ లో చూపించా. సో దాని గురించి అంటే సో సెటింగ్స్ కి వెళ్ళండి. సో వెళ్ళిన తర్వాత సో క్విజెస్ అంటున్నాయి. సో ఇక్కడ క్విజ్ ఆప్షన్ ఆఫ్ లో ఉంది. సో క్విజ్ కి సంబంధించిన ఏ సెటింగ్స్ అంటే మీకు ఎనేబుల్ లో లేవు. సో ఇప్పుడు క్విజ్ అంటే ఆన్ చేయండి. సో ఆన్ చేసినట్లు ఇక్కడ చూడండి. సో ఇమీడియట్లీ ఆఫ్టర్ రీసబ్మిషన్ సో మార్క్ రిలీజ్ అని ఉంది. సో నేను ఇది ఈమెయిల్ కంటే కనెక్ట్ చేయాలా? సో ఆఫ్టర్ సబ్మిట్ చేయగానే వెంటనే వాళ్ళ రిజల్ట్స్ చూడాలా? సో అది అయితే ఇక్కడ నేను సెలెక్ట్ చేయడం జరుగుతుంది. సో ఇక్కడైతే నేను ఫస్ట్ మీకు ఈమెయిల్ ద్వారా ఎలా చేయాలో చూపిస్తా. సో అందుకే లెటర్ మీద అంతా క్లిక్ చేసా. సో వాళ్ళు ఏమి చూడగలరు రిజల్ట్ లో. సో మిస్డ్ ఆన్సర్స్ ఏంటి, కరెక్ట్ ఆన్సర్స్ ఏంటి, పాయింట్ వాల్యూస్ ఏంటి, సో మన మార్క్స్ వాల్యూ ఏంటి ఒక్కొక్క క్వశ్చన్ కి. సో అదంటే చూడగలరని మనం టిక్ అంటే చేసాం. సో తర్వాత సో ఇక్కడ షఫ్లింగ్ అంటే ఆన్ చేస్తున్నా ప్రెజెంటేషన్ సెక్షన్ లో. సో షో బార్స్ మీద కూడా నేను టిక్ చేయడం జరుగుతుంది. సో జనరల్ సెట్టింగ్స్ కి వచ్చేసరికి సో కలెక్ట్ ఈమెయిల్స్ అనేది సో ఎనేబుల్ అయింది ఆటోమేటిక్ గా, బికాస్ మనం ఈ సెక్షన్ అంటే ఎనేబుల్ చేసాం కాబట్టి. సో లేటర్ సెక్షన్ లో, సో లేటర్ సెక్షన్ లో ఏమవుతుందంటే సో రిజల్ట్ అనేది ఈమెయిల్ ద్వారా తర్వాత రిలీజ్ చేయడం జరుగుతుంది. సో ఇక్కడ ప్రెజెంటేషన్ లో నెక్స్ట్ కన్ఫర్మేషన్ మెసేజ్ కూడా ఇవ్వాలనుకుంటున్నాను. సో థ్యాంక్స్, సో థ్యాంక్స్ అని అంటే మెసేజ్ ని సేవ్ చేయడం జరుగుతుంది. సో మళ్ళీ సెక్షన్ కి వద్దాం. సో రిసిప్ట్ ఆప్షన్ లేదు. సో నేను ఒక్కొక్క ఈమెయిల్ కి ఒకళ్ళు మాత్రమే రిస్ట్రిక్ట్ చేయాలనుకుంటున్నాను. సో ఒకళ్ళు మాత్రమే ఎంటర్ అవ్వాల్సి ఉంటుంది ఈమెయిల్ నుంచి. సో వన్ లిమిట్ అంటే నేను ఎంటర్ చేయడం జరిగింది. సో ఎడిట్ ఆఫ్టర్ సబ్మిషన్ అంటే నేను క్యాన్సిల్ చేయడం జరిగింది. సి సెమరీ చార్ట్స్ ని కూడా నేను క్యాన్సిల్ చేయడం జరిగింది, ఎందుకంటే నేను రిజల్ట్ ఆన్లైన్ ద్వారా సో నెక్స్ట్ నేను రిలీజ్ చేయాలనుకుంటున్నాను. సో దాని గురించి సేవ్ చేసాం. సో సేవ్ చేసిన తర్వాత ఇక్కడ కొత్త ఆప్షన్ అంటే మీకు కనిపిస్తుంది. సో ఆన్సర్ కి సో 0 పాయింట్స్ అంటే కనిపిస్తుంది. సో ఇప్పుడు మీరు ఆన్సర్ కీ మీద క్లిక్ చేయండి. సో ఆన్సర్ మీద క్లిక్ చేసిన తర్వాత సో ఇక్కడ కరెక్ట్ ఆన్సర్ మీద అంటే క్లిక్ చేయండి. సో చూసినట్లయితే సో ఇక్కడ గ్రీన్ కలర్ లో అంటే హైలైట్ అవడం జరిగింది. సో హైలైట్ అయిన తర్వాత సో ఇక్కడ పైన చూసినట్లయితే పాయింట్స్ ఉన్నాయి. సో పాయింట్స్ లో మీరు ఈ క్వశ్చన్ ఎన్ని పాయింట్స్ క్యారీ అవుతుందో, సో ఆ పాయింట్స్ అంటే ఇవ్వండి. సో నేను ఇక్కడ 1 మార్క్ క్వశ్చన్స్ అని ఇచ్చాను. సో అది 1 మార్క్ అంటే నేను ఇవ్వడం జరిగింది. సో నెక్స్ట్ సో ఈ విధంగా అయితే సో మీరు కరెక్ట్ ఆన్సర్ ఏంటో ఫిక్స్ చేసి సో పాయింట్స్ మీద అంటే పాయింట్స్ అంటే ఇవ్వచ్చు. సో అలాగే సో ఇక్కడ మీకు మరో ఆప్షన్ అంటే ఎనేబుల్ అవుతుంది. సో అదే యాడ్ ఆన్సర్ ఫీడ్బ్యాక్. సో యాడ్ ఆన్సర్ ఫీడ్బ్యాక్ మీద క్లిక్ చేసినట్లయితే సో ఇన్కరెక్ట్ ఆన్సర్స్, సో ఇన్కరెక్ట్ ఆన్సర్స్ వచ్చినప్పుడు సో మీరు ఏ విధమైన ఫీడ్బ్యాక్ ఇవ్వాలనుకుంటున్నారు, సో వాళ్ళ రిజల్ట్ చూసినప్పుడు సో ఆ పర్టికులర్ క్వశ్చన్ దగ్గర సో అది రైట్ అది ఇన్కరెక్ట్ అయినప్పుడు సో వాళ్ళకి సమ్ మెసేజ్ ఏదైనా డిస్ప్లే చేయాలనుకుంటే సో అదంటే ఇక్కడ టైప్ చేయాలి. సో ఇప్పుడు కరెక్ట్ అయినట్లయితే సో వాళ్ళకి అప్రిషియేషన్ కానీ సో సంథింగ్ మనం
ఇవ్వాలనుకుంటే సో అది ఆ మెసేజ్ అంటే ఇక్కడికి ఎంటర్ చేయడం జరుగుతుంది. సో అరెంట్ మనం ఏదైనా వీడియో లింక్ కానీ సో ఫైల్ లింక్ కానీ మన డాక్యుమెంట్ లింక్ కానీ పంపించి సో అందులో సో రిఫర్ చేయండి అని కూడా మనం చెప్పొచ్చు. సో ఇక్కడ ఇన్కరెక్ట్ అయినట్లయితే సో రిఫర్ దిస్ వీడియో ఆర్ రిఫర్ దిస్ డాక్యుమెంట్ అన్నట్టు మనం పెట్టి సో ఆ లింక్స్ అంటే మనం పెట్టచ్చు. సో ఇక్కడ యూట్యూబ్ బటన్ మీద క్లిక్ చేసి సో ఆ వీడియో సెర్చ్ చేసి సో ఈ సీ దిస్ వీడియో అండ్ ఆన్సర్ ఇట్ అగైన్ అని కూడా మనం పెట్టచ్చు. సో ఈ లింక్స్ అండ్ ఫైల్స్ సో ఇక్కడ లింక్స్ మీద క్లిక్ చేసి సో ఫైల్ అంటే మీరు అప్లోడ్ చేయొచ్చు. సో ఈ విధంగా అయితే సో వాళ్ళకి క్లూస్ అండ్ ఇన్స్ట్రక్షన్స్ అని కూడా మీరు ఇవ్వడం జరుగుతుంది. సో నెక్స్ట్ అండ్ మ్యాచ్ ద ఫాలోయింగ్. సో ఇప్పుడు దాకా మనం సో మల్టిపుల్ ఆన్సర్స్ అయితే చూడలేదు. సో మల్టిపుల్ ఆన్సర్స్కి ఏ విధంగా ఇవ్వాలి అనేది ఇక్కడ చూపిస్తా. సో చెక్ బాక్స్ మీద క్లిక్ చేయండి. సో సారీ మల్టిపుల్ ఆన్సర్స్ అంటే మీన్స్ మీకు అక్కడ రెండు మూడు ఆన్సర్స్ కరెక్ట్ అయినట్లయితే సో ఇదే సేమ్ క్వశ్చన్ చూసుకోండి. నేను ఇదంటే సెలెక్ట్ చేస్తున్నా. సో చూడండి సో ఈ పైన క్వశ్చన్ ఒకసారి మనం ప్రీవియస్గా చూద్దాం. సో ఇక్కడ 2020 తీసేస్తే సో వీళ్ళందరూ ప్రైమ్ మినిస్టర్సే. సో అక్కడ ఒకవేళ ఇక్కడ 2020 లేకపోతే సో వీళ్ళందరూ ప్రైమ్ మినిస్టర్స్ అకౌంట్లో కంటే వస్తారు. సో ఒక్కసారి ఇది మల్టిపుల్ చాయిస్ నుంచి మనం చేంజ్ చేసి అంటే చూద్దాం. సో మల్టిపుల్ చాయిస్ నుంచి అంటే చెక్ బాక్స్లోకి చేంజ్ చేయడం జరిగింది. సో ఇప్పుడైతే సో చెక్ బాక్స్ సెక్షన్లో మీరు సో ఒకసారి కిందకి రండి. సో ఆన్సర్ కీ మీద క్లిక్ చేయండి. క్లిక్ చేసినట్లయితే సో ఇక్కడ మల్టిపుల్ ఆన్సర్స్ అంటే మీరు ఇవ్వచ్చు. ఈ సెక్షన్లో మీరు మల్టిపుల్ ఆన్సర్స్ అంటే ఇవ్వచ్చు. ఒకసారి చూపిస్తున్నా. సో మన్మోహన్ సింగ్ కూడా రైటే. సో ఇది కూడా రైటే. సో ఈ ముగ్గురు రైటే కాబట్టి సో వీళ్ళ ముగ్గురికి సో 3 మార్క్స్ అంటే నేను ఎలా వచ్చేస్తాను. సో 3 మార్క్స్ సెలెక్ట్ వచ్చేసినప్పుడు సో వీళ్ళలో ఎవరైనా మిస్ అయినప్పుడు సో ఆ మార్క్ అంటే రిమూవ్ అవుతుంది జరుగుతుంది. సో వీళ్ళ ముగ్గురికి ఒక్కొక్క మార్క్ ఆటోమేటిక్గా గూగుల్ ఎలక్ట్ చేయడం జరుగుతుంది. సో ఈ విధంగా అంటే చెక్ బాక్స్ సెక్షన్లో సో డిఫరెంట్ మల్టిపుల్ ఆన్సర్స్ అంటే మనం అంటే ప్రెజెంట్ చేయొచ్చు. సో ఇది మళ్ళీ ప్రీవియస్ కేస్ కంటే నేను తీసుకువెళ్ళటం జరుగుతుంది. సో ఒకటే మాత్రం గుర్తుపెట్టుకోండి. సో ఖచ్చితంగా మనం ఆన్సర్స్ అండ్ పాయింట్స్ ఇచ్చిన తర్వాత డన్ అని క్లిక్ చేయాలి. సో క్లిక్ చేయకపోతే అది ప్రీవియస్గా నార్మల్గా రిటర్న్ అవటం జరుగుతుంది. సో నెక్స్ట్ మనం మ్యాచింగ్ ఎలా క్రియేట్ చేయాలో చూద్దాం. సో ఇక్కడ కింద క్వశ్చన్కి వచ్చేయండి. సో వచ్చిన తర్వాత మ్యాచింగ్ కోసం మీరు సో ఇక్కడ చెక్ బాక్స్ సెక్షన్లో ఉంది. సో ఇది మ్యాచ్ మల్టిపుల్ చాయిస్ గ్రేడ్ అని కనిపిస్తుంది. సో ఈ సెక్షన్ కంటే వెళ్ళండి. సో ఇక్కడ మీకు కనిపించే ఈ మూడు కూడా సో మల్టిపుల్ చాయిస్కి సంబంధించి మ్యాచింగ్ సంబంధించిన సెక్షన్సే. సో లీనియర్ లింకింగ్ సిస్టమ్స్ చాలా సిస్టమ్స్ అంటే అవైలబిలిటీ ఉంటుంది. సో జనరల్ మనం యూజ్ చేసేది మ్యాచింగ్ సిస్టమ్ సో రో అండ్ కాలమ్ సిస్టమ్ కాబట్టి సో అదైతే ఈ సెక్షన్లో రో అండ్ కాలమ్స్లా ఉంటుంది. సో ఇది కొద్దిగా ఈజీగా ఉంటుంది, అండర్స్టాండబుల్గా ఉంటుంది. సో ఇక్కడ చూసినట్లయితే రోస్ అండ్ కాలమ్స్ కింద వస్తుంది. సో రోస్ అంటే సో వన్ సైడ్ ఆఫ్ ద సెక్షన్ అండ్ కాలమ్స్ మీన్స్ అనదర్ సైడ్ ఆఫ్ ద సెక్షన్గా ఇక్కడ మీకు కనిపిస్తుంది. సో ఈజీగా ఎంటర్ చేయొచ్చు మనం. సో ఇక్కడ మీరు రో ఎంటర్ చేయాలంటే ఎక్స్ట్రాగా సో యాడ్ రో మీద క్లిక్ చేస్తాం. ఇంకో రో అంటే యాడ్ అవుతుంది. సో యాడ్ కాలం మీద క్లిక్ చేస్తే ఎక్స్ట్రా కాలం అంటే ఫిక్స్ అవుతుంది. సో ఇప్పుడు వీటికి మార్క్స్ అంటే ఎలా ఎలక్వేట్ చేయాలి. సో దానికోసం చూసేసరికి ఆన్సర్ కీ మీద క్లిక్ చేయండి. క్లిక్ చేసిన తర్వాత సో వ్యూవర్ అంటే సో ఈ విధమైన ఇంటర్ఫేస్ అంటే చూస్తాడు. సో రో 1కి ఆన్సర్ ఏంటి. సో రో 1కి వచ్చేసి ఆన్సర్ కాలం 2. సో ఆ విధమైన ఆన్సర్ అంటే ఈ విధంగా మీరు ఆన్సర్ అంటే ఇవ్వాల్సి ఉంటుంది. సో రో 2కి వచ్చి కాలం 1. సో నేను ఈ విధంగా అనుకుంటున్నాను. సో అలాగే ఇక్కడ పాయింట్స్ అంటే ఎలా వచ్చేస్తున్నాను. సో ఫస్ట్ దానికి సో 1 మార్క్ అంటే ఇస్తున్నాను. సో సెకండ్ దానికి సో 1 మార్క్. తర్వాత డన్ అంటే క్లిక్ చేస్తున్నాను. సో ఈ విధంగా అయితే మనం పాయింట్స్ని అంటే సో మ్యాచింగ్ సెక్షన్లో డిజైన్ చేయగలం. సో నెక్స్ట్ చూసేసరికి సో నేను మిగతా క్వశ్చన్స్ అన్నీ సో ఇంపోర్ట్ చేసుకోవాలనుకుంటున్నాను. సో నా దగ్గర ఉన్న ప్రీవియస్ లెక్చర్స్ నుంచి సో ఇదిగా ఉంది. సో జీకే బై కళ్యాణ్ 1. సో ఇక్కడ నుంచి అంటే నేను దీన్నంటే సెలెక్ట్ చేసి దాన్ని ఇక్కడే ఇంపోర్ట్ చేయబోతున్నాను. సో ఇక్కడ చూసినట్లయితే సో డిఫరెంట్ క్వశ్చన్స్ అంటే ఉన్నాయి ఇక్కడ. సో ఇక్కడ స్టేట్ సెక్షన్ అని ఉంది. సో నేను క్వశ్చన్స్ మాత్రమే తీసుకొస్తున్నాను. సో రేపు హెడర్ కూడా నాకు అక్కడి నుంచి ఇక్కడికి ఇంపోర్ట్ అవడం జరుగుతుంది.
సో ఈ క్వశ్చన్స్ 5 క్వశ్చన్స్ అంటే ఉండదు అని సో 5 క్వశ్చన్స్ అంటే నేను ఇంపోర్ట్ చేస్తా సో ఇంపోర్ట్ చేసినా చూడొచ్చు ఈచ్ క్వశ్చన్ 1 మార్క్ అంటే క్యారీ చేస్తుంది ఇది సో yes ఈచ్ క్వశ్చన్ 1 మార్క్ అంటే క్యారీ చేస్తుంది సో ఇక్కడ యాక్చువల్ గా చూసినట్లయితే సో స్టూడెంట్ నా టాస్క్ లో స్టూడెంట్ తన చాయిస్ అంటే చూస్ చేసుకున్న తర్వాత సో నెక్స్ట్ సబ్జెక్ట్ అంటే రాయడం అవసరం లేదు సో ఒక సబ్జెక్ట్ రాయవలసి ఉంటుంది జనరల్ గా సో నేను దాని కోసం అయితే ఏం చేస్తానంటే సో లాస్ట్ ఈ సెక్షన్ ఉన్న లాస్ట్ దాని మీద క్లిక్ చేసి సో ఇక్కడ చూస్తే గో టు సెక్షన్ బేస్ ఆన్ ఆన్సర్ సో దీని మీద క్లిక్ చేసి సో ఇక్కడ ఉన్న ప్రతి ఆప్షన్ కి సబ్మిట్ ఫామ్ అనే నేను క్లిక్ చేస్తా సో ఇక్కడ ఏ ఆన్సర్ ఇచ్చినప్పటికీ సో తనైతే ఫామ్ నుంచి స్కిప్ అవటం అంటే జరుగుతుంది సో అక్కడ సో ఈ సెక్షన్ అయితే సో తన ఈ విధంగా అయితే ముగించగలడు సో నెక్స్ట్ మళ్ళీ ఇక్కడ నేను సెషన్ అంటే వచ్చేస్తున్నా సో ఇక్కడికి వచ్చేసరికి నెక్స్ట్ నేను మ్యాథమెటిక్స్ అంటే అవ్వబోతున్నా సో దీనికోసం సో మ్యాథ్ ఏ కానీ 1 మార్క్ అని వాటికి ఇండికేషన్ అంటే ఇస్తున్నాను సో ఇచ్చిన తర్వాత సో నేను క్వశ్చన్ అంటే సెలెక్ట్ చేశా సో సెలెక్ట్ చేసిన తర్వాత సో ఇక్కడ నేను క్వశ్చన్ అంటే ఇవ్వదలుచుకోలేదు సో డైరెక్ట్ అంటే ఇక్కడ నేను ఇంపోర్ట్ చేసుకుంటా సో ఇంపోర్ట్ మీద క్లిక్ చేస్తున్నా సో అక్కడ నుంచి అంటే సో క్వశ్చన్స్ అంటే ఇంపోర్ట్ చేస్తున్నా చేయబోతున్నాను సో 10 క్వశ్చన్స్ అంటే ఇంపోర్ట్ అవటం జరిగింది సో ఈ కూడా 1 మార్క్ క్వశ్చన్స్ సో ఈ విధంగా అయితే మీరు క్విజ్ ని సో వేరే క్విజ్ నుంచి కూడా ఇంపోర్ట్ చేసుకోవచ్చు సో నెక్స్ట్ ఇక్కడ కూడా నాకు ఈ సెషన్ కంప్లీట్ అయిపోయాక స్టూడెంట్ సబ్మిషన్ నుంచి బయటికి వెళ్ళిపోవచ్చు సో నేను లాస్ట్ క్వశ్చన్ దగ్గర సో చూసినట్లయితే మళ్ళీ కంటిన్యూ టు నెక్స్ట్ సెక్షన్ దగ్గర సబ్మిట్ ఫామ్ అని అయితే నేను పెట్టబోతున్నాను సో దీని ద్వారా ఏంటంటే డెట్ ఫామ్ అంటే సబ్మిట్ అయిపోతుంది సో ఏ ఆప్షన్ పెట్టినప్పటికీ సో నెక్స్ట్ సెషన్ మళ్ళీ డివైడ్ చేస్తాను నేను సో నెక్స్ట్ వచ్చేసరికి నేను మ్యాథ్ బీన్ అంటే నేను సెలెక్ట్ చేసుకున్నాను సో నెక్స్ట్ డిస్క్రిప్షన్ వచ్చేసి మార్క్స్ వద్దాం మార్క్ సో మార్క్స్ 1 మార్క్ అంటే నేను సెలెక్ట్ చేయడం జరిగింది సెలెక్ట్ చేసాక ఇక్కడ కూడా ఇంపోర్ట్ చేయడం జరుగుతుంది సారీ సో ఈ విధంగా అయితే నేను ఫిజిక్స్ ని కూడా తీసుకురావడం జరుగుతుంది సో నెక్స్ట్ అంటే కలుస్తా సో ఇదంతా క్రియేట్ చేసి సో ఇప్పుడు చూసినట్లయితే సో నేను ఇక్కడ ఫిజిక్స్ కూడా క్రియేట్ చేయడం జరిగింది సో ఫిజిక్స్ బి మ్యాథమెటిక్స్ ఏ సో అలాగే జీకేన్ అంటే క్రియేట్ చేయడం జరిగింది సో ఇక్కడ చూసినట్లయితే సో ఇక్కడ నేను సో స్టూడెంట్స్ సెలెక్ట్ చేసుకున్న తర్వాత సో ఆ చాయిస్ పర్టికులర్ చాయిస్ కంటే ఎంటర్ ఎలా చేయాలి సో దానికోసం అయితే సేమ్ మనం సో సబ్మిట్ అవ్వడానికి ఏం చేసామో సో అదే క్లిక్ చేయాల్సి ఉంటుంది సో గో టు సబ్మిట్ బేస్డ్ ఆన్ ఆన్సర్ మీద అయితే క్లిక్ చేయాల్సి ఉంటుంది సో సో ఇక్కడైతే సో ఫస్ట్ క్లిక్ చేసినట్లయితే సో వాళ్ళ జీకే కంటెంట్ రావాలి సో అది సెక్షన్ 3లో ఉంది సో అక్కడ అంటే సెర్చ్ చేసా సో మళ్ళీ నెక్స్ట్ ఏ సెలెక్ట్ చేసా సెక్షన్ 4లో ఉంది సో దాంట్లో అంటే ఎంటర్ అవ్వాలి సో అదంటే ఎంటర్ చేసా సో నెక్స్ట్ బి కంటే సో 5th సెక్షన్ లోకి వెళ్ళాల్సి ఉంటుంది వాళ్ళు సో ఫిజిక్స్ కంటే 6th సెక్షన్ లోకి వెళ్ళాల్సి ఉంటుంది సో ఈ విధంగా అయితే నేను ఇవ్వడం జరిగింది సో ఈ వీటి బేసిస్ మీద వాళ్ళు సెక్షన్ లోకంటే వెళ్ళడం జరుగుతుంది సో నెక్స్ట్ చూసినట్లయితే సో వీటికి నేను సేవ్ చేయడం జరుగుతుంది ఫస్ట్ ప్రస్తుతానికి సో ఇక్కడ క్లిక్ చేసా క్విజ్ అనేది అంటే సేవ్ చేయడం జరిగింది సేవ్ చేసిన తర్వాత సో ఇక్కడ సో యాడ్ ఆన్స్ గురించి అయితే నేను నెక్స్ట్ వీడియో పోస్ట్ చేస్తాను సో అదంటే కార్డ్స్ లో వదిలేస్తాను సో కార్డ్స్ లో నుంచి అయితే మీరు యాడ్ ఆన్స్ ఎలా యాడ్ చేయాలో చూడొచ్చు సో ఈ క్విజ్ కంటే మనం టైం లిమిట్ అంటే పెట్టచ్చు సో ఏ విధంగా పెట్టాలి సో యాడ్ ఆన్స్ ద్వారా నేను చూపించబోతున్నాను సో దానికి ముందు సో కస్టమైజేషన్ లోకి వస్తాను నేను సో ఇక్కడ థీమ్ అంటే సెట్ చేసుకుంటాను పైన నాకు హెడర్ ఏ విధంగా ఉండాలో ఇక్కడ నేను అంటే సెట్ చేస్తా సో ఇన్సర్ట్ చేస్తున్నాను ఇది సో ఇక్కడ చూసినట్లయితే హెడర్ అంటే ఇన్సర్ట్ అయిపోయింది సో ఇక్కడ నేను బ్యాక్గ్రౌండ్ సేమ్ ఉంచేస్తున్నాను సో బ్యాక్గ్రౌండ్స్ ఇక్కడ ఎలా చేయాలో నేను బేసిక్ ట్యుటోరియల్ అంటే చేయడం జరిగింది సో అందులో అంటే చూపించాను సో ఆల్రెడీ సో అదంటే చూడండి సో అదంటే కార్డ్స్ లో ఉంటుంది సో నెక్స్ట్ ప్రివ్యూ అంటే నేను వెళ్ళాను సో ప్రివ్యూ సో ఏ విధంగా అయితే ప్రివ్యూ ఉంటుందో చూద్దాం సో ఇక్కడ అంటే చూడండి మనం పిజ్జా అని పెట్టాం సో వెల్కమ్ అంటే పెట్టాం సో ఈమెయిల్ రిక్వైర్డ్ అంటే మనం అక్కడ ఎంటర్ చేయడం సో ఇక్కడ ఈమెయిల్ గ్యారంటీ ఇవ్వాల్సి ఉంటుంది సో అదంటే ఇది చేయడం జరిగింది సో ఇక్కడ నెక్స్ట్
నేమ్ అంటే ఇవ్వాల్సి ఉంటుంది. సో నేమ్ అంటే ఇచ్చిన తర్వాత, సో రిజిస్టర్ నెంబర్ అంటే ఇక్కడ అడుగుతుంది. సో ఒక రిజిస్టర్ నెంబర్ అంటే ఇవ్వడం జరిగింది. సో నెక్స్ట్ అంటే క్లిక్ చేస్తున్నాను. సో క్లిక్ చేసిన తర్వాత సో నా చాయిస్ అంటే అడుగుతుంది. సో ఇక్కడ పర్టికులర్ నా చాయిస్ బేస్డ్ మీద సో నేను దేనికంటే ఎంటర్ క్లిక్ చేస్తానో సో దా కేటగిరీలోకి మాత్రమే ఎంటర్ అవడం జరుగుతుంది. సో దీని గురించి నేను ఇక్కడ ఫిజిక్స్ అంటే సెలెక్ట్ చేసుకున్నాను. ఫిజిక్స్ లోంచి నెక్స్ట్ అంటే క్లిక్ చేస్తున్నాను. సో క్లిక్ చేసినట్టు మీరు చూడొచ్చు. సో నేను డైరెక్ట్ గా ఫిజిక్స్ సెక్షన్ లోకి ఎంటర్ అయ్యా. సో ఎంటర్ అయిన తర్వాత సో ఇక్కడ సో హూ ఇన్వెంటెడ్ ఎలక్ట్రాన్ అండి. సో ఈ విధంగా అయితే మీరు ఇక్కడ ఆన్సర్స్ అంటే చేయొచ్చు. సో ఇక్కడ నేను ఏదో ఒకటి అయితే పెట్టేస్తున్నాను ప్రస్తుతానికి. నెక్స్ట్ అయితే సో పెట్టడం జరిగింది. సో నెక్స్ట్ డైరెక్ట్ నేను సబ్మిట్ చేయొచ్చు. సో సబ్మిట్ చేయక ముందు సో నేను నెక్స్ట్ వేరే సెక్షన్ కూడా పూర్తి చేయాలనుకుంటున్నాను. సో పూర్తి చేయాలనుకుంటే సో నేను బ్యాక్ అంటే వెళ్ళడం జరుగుతుంది. సో బ్యాక్ ఆల్రెడీ ఫిజిక్స్ వచ్చేసా. సో నేను మళ్ళీ జీకే కంటే రావడం జరుగుతుంది. సో జీకేలో కూడా సో నేను డైరెక్ట్ జీకే రావడం జరిగింది. సో నెక్స్ట్ ఇక్కడ జీకేకి సంబంధించి సో నేనంటే ఎంటర్ చేయడం జరుగుతుంది. సో ఆన్సర్స్ సో ఇక్కడ మ్యాచింగ్ అంటే మనం ఇచ్చిన మ్యాచింగ్ అంటే ఇక్కడ ఉంది. సో ఆ విధంగా అయితే మనకి మ్యాచింగ్ ఇంటర్ఫేస్ ఈ విధంగా అంటే ఉంటుంది. సో సో నెక్స్ట్ మీద అంటే క్లిక్ చేసా. సో డైరెక్ట్ అంటే సబ్మిట్ అయింది. సో ఎందుకంటే లాస్ట్లో మనం సబ్మిషన్ లింక్ అంటే ఇచ్చాం. సో అదంటే ఇవ్వకపోతే సో నెక్స్ట్ కేటగిరీ సెక్షన్లో కంటే డైరెక్ట్ ఎంటర్ అవ్వడం జరుగుతుంది. సో ఈ విధంగా సో నెక్స్ట్ సబ్మిషన్ పేజ్లో చూసినట్లయితే ఓకే క్లిక్ సబ్మిట్ టు ఫినిష్ అంటే ఉండేది. సో ఒకవేళ మనం సో ఇక్కడ నుంచి బ్యాక్ వెళ్ళి చేయాలనుకుంటే సో ఇక్కడ నుంచి కూడా బ్యాక్ వెళ్ళి రిమైనింగ్ ఫైల్స్ ఉన్నాయి కాబట్టి చూపిస్తుంది. నార్మల్గా అయితే సో ఫైల్స్ అన్ని కంప్లీట్ అయిపోతే మాత్రం సో ఇదంటే చూపించదు, డైరెక్ట్ గా సబ్మిట్ అయిపోతుంది. సో ఇక్కడ అంటే నేను డైరెక్ట్ సబ్మిట్ అంటే క్లిక్ చేస్తున్నాను. సో క్లిక్ చేసినట్లయితే సో ఇక్కడ మనం మెసేజ్ అంటే డిస్ప్లే చేస్తుంది థ్యాంక్స్ అని. సో ఇక్కడ చూసినట్లయితే ఎటువంటి రిజల్ట్ సంబంధించిన లింక్ అంటే జనరేట్ అవ్వలేదు బికాస్ ఆఫ్ మనం సో ఈ అంటే ఆన్లైన్లో అయితే రీచ్ చేయాలనుకుంటున్నాం ఎట్ ఏ టైంలో. సో నెక్స్ట్ మన హోమ్ పేజ్కి ఒకసారి వెళ్దాం. సో ఇక్కడ చేంజెస్ అంటే చేద్దాం. సో దాని ముందు రెస్పాన్స్ అంటే చూద్దాం. సో ఇది నా రెస్పాన్స్. ఇప్పుడు మనం ఇచ్చిన రెస్పాన్స్ అంటే ఇక్కడ కనిపిస్తుంది. సో ఏ ఎంటర్ చేసాం, సో వాటికి ఆన్సర్స్ ఏంటి, సో బార్ గ్రాఫ్స్ అంటే కనిపిస్తున్నాయి చూడొచ్చు. సో జీకే ఎంత స్కోర్ చేశారు, మ్యాథ్స్ ఎంత స్కోర్ చేశారు, సో ఈ విధంగా అయితే కనిపిస్తున్నాయి. సో ఏది తప్పు పెట్టడం జరిగింది, సో ఎక్కడ ఎక్కువ మిస్టేక్ చేయడం జరిగింది, సో అదంటే మనకి ఇక్కడ డిస్ప్లే అవుతుంది. ఇక్కడ క్వశ్చన్స్లోకి వెళ్తే క్వశ్చన్స్లో డీటెయిల్గా మనం చూడొచ్చు. సో ఇక్కడ చూసినట్లయితే నేమ్స్ అని ఉన్నాయి. సో నేమ్స్ బట్టి కూడా క్వశ్చన్స్ సెట్ చేయొచ్చు. సో నెక్స్ట్ ఇండివిజువల్కి వెళ్తే సో ఇండివిజువల్గా ఒక పర్సన్ సో తన ఈమెయిల్ అడ్రస్ అంటే ఇక్కడ ఉంది కదా, సో తన ఈమెయిల్ బేస్ చేసుకొని సో లేకపోతే తన రిజిస్టర్ నెంబర్ బేస్ చేసుకొని మనం సో తన ఆన్సర్స్ అన్ని చెక్ చేయగలం మనం. సో ఇక్కడ చూసినట్లయితే సో ఏది తప్పు పెట్టడం జరిగింది. సో సో ఇక్కడ యాడ్ ఇండివిజువల్ ఫీడ్బ్యాక్ అని ఉంది. సో ఇక్కడ నుంచి కూడా ఫీడ్బ్యాక్ అంటే ఎంటర్ చేయొచ్చు బికాస్ మనం ఇంకా రిజల్ట్స్ అంటే ఇవ్వడం లేదు. సో ఇవ్వలేదు కాబట్టి సో ఇక్కడ నుంచి కూడా మనం ఫీడ్బ్యాక్ అంటే ఇవ్వగలం. సో తనకి ఏ ఫీడ్బ్యాక్ ఇవ్వాలా అని సో ఇక్కడ నుంచి అంటే ఇవ్వగలం. సో ఇచ్చిన తర్వాత సో ఇప్పుడు మనం రిజల్ట్ అంటే రీచ్ చేయాలి. సో దానికోసం సో ఇక్కడ సో ఇక్కడికి వచ్చినట్లయితే సో ఇక్కడ రిలీజ్ స్కోర్ అని ఉంది. సో దీని మీద అంటే క్లిక్ చేయాలి. క్లిక్ చేసిన తర్వాత సో మీకు సబ్మిట్ చేసిన వాళ్ళ ఈమెయిల్ అడ్రస్లు అన్ని కనిపిస్తాయి. సో మీరు ఎవరికైతే సెర్చ్ చేయాలనుకుంటున్నారో సో వాళ్ళ ఈమెయిల్స్ మీద టిక్ చేసి సో సెండ్ ఈమెయిల్ అండ్ క్లిక్ చేసినట్లయితే మీకు స్కోర్ అనేది సో వాళ్ళ ఈమెయిల్స్ కంటే వెళ్ళిపోవడం జరుగుతుంది. సో నెక్స్ట్ ఈ ఫామ్ని మీరు క్లోజ్ చేయాలనుకున్నారు పర్టికులర్ టైంలో. సో అక్కడ చూసినట్లయితే సో ఇక్కడ ఇండివిజువల్లో పైకి చూసినట్లయితే సో యాక్సెప్టింగ్ రెస్పాన్సెస్ అని ఉంది. సో దీన్ని డిజేబుల్ చేసినట్లయితే సో ఇప్పుడు ఎవరు కూడా సో ఆ లింక్ని అంటే ఉపయోగించి సో మీరు రెస్పాన్స్ అంటే సబ్మిట్ చేయలేరు. సో ఇక్కడ అంటే మీరు ఎప్పుడైతే క్విజ్ స్టాప్ చేయాలనుకున్నారో సో ఇక్కడ స్టాప్ చేసి సో అక్కడ రిజల్ట్స్ అంటే ఇవ్వచ్చు. సో ఇప్పుడు మనం చేంజెస్ చూద్దాం. సో జీకే దగ్గర సో నెక్స్ట్ టాపిక్ అంటే వెళ్ళిపోయేలా అంటే సెర్చ్ చేద్దాం. సో ఒకసారి జీకేలో లాస్ట్ క్వశ్చన్కి వెళ్దాం. సో ఇక్కడ చూసినట్లయితే సో ఈ సెషన్ని మనం రిమూవ్ చేద్దాం. రిమూవ్ చేసి సో అన్టిక్ చేసా. సో ఏమవుతుందో చూద్దాం నెక్స్ట్. సో ఆల్రెడీ మనం ఒక రెస్పాన్స్ అంటే చేయడం జరిగింది. కానీ ఒకసారి చూసినట్లయితే
మనం ఒక రెస్పాన్సే తీసుకుంటే ఇలా అయితే సిస్టమ్ పెట్టాం. సో అదంటే వర్కౌట్ లేదో మళ్ళీ చూద్దాం. సో మీరు చూసినట్లయితే చూడండి, యు విల్ ఆల్రెడీ సబ్మిటెడ్ అని వచ్చింది. సో మనం ఒక రెస్పాన్స్ మీద క్లిక్ చేయడం వల్ల, సో ఒక రెస్పాన్స్కి అయితే ఆ పర్టికులర్ ఈమెయిల్, సో నా ఈమెయిల్కి అయితే క్లోజ్ అయిపోయింది ఫాము. సో నెక్స్ట్, సో దీన్ని అంటే మారుద్దాం, సెట్టింగ్స్లోకి వెళ్ళండి. సో ఇక్కడ దీన్ని అంటే లిమిట్ వన్ రెస్పాన్స్ లిమిట్ అంటే నేను రిమూవ్ చేస్తున్నాను. రిమూవ్ చేసిన తర్వాత సో లాస్ట్ క్విజ్ ఆప్షన్లో సో ఇమీడియట్లీ ఆఫ్టర్ ఈచ్ సబ్మిషన్ అని క్లిక్ చేస్తున్నాను. సో దీంట్లో అయితే రిజల్ట్ వెంటనే రావడం జరుగుతుంది అక్కడే. సో అదేంటే చూపిస్తాను ఇప్పుడు. సో దీనికోసం అయితే సో ఈమెయిల్ అంటే అవసరం లేదు, బికాజ్ ఆఫ్ నాకు ఇక్కడ తర్వాత అంటే రిలీజ్ చేయాల్సిన అవసరం లేదు. సో నీ ఈమెయిల్ ఆప్షన్ అంటే క్యాన్సిల్ చేయడం అంతే జరుగుతుంది చేసా. సో అక్కడ నుంచి అంటే సో ఈమెయిల్ అడ్రస్ రిక్వైర్మెంట్ అంటే పోయింది. సో మళ్ళీ ఇప్పుడు నేను ప్రివ్యూలోకి వెళ్తున్నా. సో చూసినట్లయితే ఇక్కడ ఈమెయిల్ ఏం అడగటం లేదు. సో నేను ఇక్కడ నేమ్ అంటే ఎంటర్ చేస్తా. సో ఎంటర్ చేశాక సో ఏదో ఒక రిజిస్టర్ నెంబర్ అంటే ఇవ్వమంటుంది. సో ఇచ్చాను. సో నెక్స్ట్ మీద క్లిక్ చేస్తున్నా. సో ఇక్కడ నేను జీకేన్ అంటే సెలెక్ట్ చేస్తున్నాను, ఎందుకంటే ఇక్కడ నుంచి నేను లాస్ట్ క్వశ్చన్కి సబ్మిషన్ ఆప్షన్ అంటే రిమూవ్ చేశాను కాబట్టి. సో నెక్స్ట్ జీకే మీద క్లిక్ చేస్తున్నా. సో క్లిక్ చేసిన తర్వాత సో నేను ఆన్సర్స్ అంటే పెట్టడం జరుగుతుంది. సో ఇక్కడ మన షఫిల్ ఆప్షన్ ఆన్లో ఉంది కాబట్టి సో ఇక్కడ ఆప్షన్స్ అంటే షఫిల్ అవడం జరిగింది. సో అది మీరు గమనించగలరు. సో ఈ విధంగా పెట్టిన. సో నెక్స్ట్ మీద అయితే క్లిక్ చేస్తున్నాను నేను. సో నెక్స్ట్ క్లిక్ చేసినట్లయితే సో మీకు నెక్స్ట్ సెక్షన్ కంటే ఎంటర్ అవడం జరిగింది. బికాజ్ ఆఫ్ ఇలా ఎందుకు జరిగిందంటే సో మనం అక్కడ నెక్స్ట్ ఆప్షన్లో అంటే లాస్ట్ బిట్లో అయితే సో సబ్మిట్ ఆప్షన్ అంటే రిమూవ్ చేసాం. సో దానివల్ల సో నెక్స్ట్ కంటే ఎంటర్ అవడం జరిగింది. సో ఇక్కడ అన్ని ఎసెన్షియల్ బిట్స్ కింద అయితే మార్క్ చేయబడింది. సో ఇవన్నీ మనం ఆన్సర్ చేయాల్సి ఉంటుంది ఖచ్చితంగా. సో వీటిని అంటే కంప్లీట్ చేసి నేను కింద అంటే కలుస్తా. సో చూసినట్లయితే సో నేను లాస్ట్ ఆప్షన్ ఫిక్స్ చేసా. సో ఇక్కడ మాత్రం మనకి లాస్ట్ ఆప్షన్కి సబ్మిషన్ అంటే ఎనేబుల్ అయ్యింది. సో నెక్స్ట్ క్లిక్ చేసి చూద్దాం ఏమవుతుందో. సో చూసినట్లయితే డైరెక్ట్గా సబ్మిట్ అవ్వడం జరిగింది. బికాజ్ ఆఫ్ సబ్మిషన్ ఆప్షన్ మన లాస్ట్ క్వశ్చన్ కంటే ఇంకా ఎనేబుల్లో ఉంచాం. సో నెక్స్ట్ సబ్మిట్ మీద క్లిక్ చేస్తున్నాను. సో ఇక్కడ చూడొచ్చు ఇప్పుడైతే మనం డైరెక్ట్గా సో వ్యూ స్కోర్ అంటే మనం ఎనేబుల్ చేసాం. సో అదంటే కనిపిస్తుంది. సో అనదర్ రెస్పాన్స్ సబ్మిట్ చేయడానికి కూడా మనం ఎనేబుల్ చేసాం. సో దానికోసం సబ్మిట్ అండర్ రెస్పాన్స్ అంటే కనిపిస్తుంది. కానీ ఇక్కడ మిగతా వాళ్ళ ఆప్షన్స్ అంటే చూసేందుకు మనకి అవకాశం లేదు. సో అందుకే అది కనిపించట్లేదు. కానీ వ్యూ స్కోర్ మీద క్లిక్ చేస్తే మన స్కోర్ని మనం సో మనం ఏదంటే ఇచ్చామో సో అదంటే మనం ఇక్కడ చెక్ చేసుకోవడం జరుగుతుంది. అయితే మనం గూగుల్ ఫామ్స్ యూజ్ చేసి మనం క్విజెస్ అంటే మన స్టూడెంట్స్ కంటే పెట్టడం జరుగుతుంది. సో ఇది చాలా ఎఫిషియెంట్స్గా ఉంటుంది. సో మీకు యూజ్ చేసుకుంటాం తెలిస్తే కొత్త కొత్త ట్రిక్స్ కూడా దీని నుంచి చేయొచ్చు. సో యాడ్ ఆన్స్ మనకి కొత్త కొత్త ట్రిక్ని ఎనేబుల్ చేయడానికి సో టైమర్స్ సెట్ చేయడానికి అయితే మనకి అవకాశం ఇస్తుంది. సో యాడ్ ఆన్ గురించి అయితే నేను ప్రత్యేకంగా వీడియో తయారు చేస్తా. సో అదంటే నేను కార్డ్స్లో వదిలేస్తా. సో దట్ ఈస్ ఫర్ నౌ. దిస్ ఈస్ కళ్యాణ్ సైనింగ్ ఆఫ్.